এরে জান, তুমি যখন খাইয়া মরি যিবায়, আমিও তুমার লগে খাইলিমু। কই বেটি, রুজি? ও পুত, ও বা, আছইন রে ভাই? কওছাইন আব্বা। আমরা তো আইলাম বেটি মাই বাক্কা এক মাস অই যার। জি আব্বা। আরো না এক মাস থাকমু। জি। তখন আব্বায় তো বুঝরায় পরিস্থিতি, কুন পরিস্থিতিত আছি। তুমার ভাইও আইছে না দেশো, তুমি আর আমি আইছি, তুমার মাও আইছে না, 5 বছর আগে মারা গেছে। তখন রে পুত, আশা নিয়া আইছলাম, এলাকাত স্মার্ট দেখিয়া, টেকা আলা দেখিয়া, এগু ফুয়া, আমি রায়বার ধরছি, রায়বারে কইছে দিব। তে রে পুত, তুমারে আমি বিয়াখান দিয়া আর আমরা হকলে একলগে আবার আমেরিকা যাইতাম গি। বুঝছি আব্বা, আপনার সব কথা। তে আপনে যেনে বিয়া দিতা আমারে, আমার তো হিদেশো এখনো লেখাপড়া শেষ অইছে না। এরপরে কথা অইলো, দেশর যে ছেলে আপনে দেখতা কইরা উকুলরে দিয়া, ই ছেলে আমার লগে যাইবো নি, আমার লগে মিলবো নি, সব দিক মিলাইয়া আমার লাগি একটা ছেলে ইলা পাইবা নি, অটা তো একটা চিন্তার বিষয় না নি, কারণ আমারও তো তার লগে বনতো অইবো না নি। তো আব্বা, ঠিক আছে, আপনে যে একটা বালা মন্দ একটা করউক্কা, আর দেখিউন নি একটু আগে ছেলে দেখবা আমার লাগি। আচ্ছা গো মাই, তুমার কথা হুনিয়া আব্বার মনটা বড় খুশি অইছে। জি আচ্ছা আব্বা, আপনার যে একটা বালা মনে অয় একটা করউক্কা। আর আব্বা, আমি যখন দেশো আইলাম, তাইলে আমরা গেরামটা একটু ঘুরিয়া দেখি। আমার বান্ধবী সাদিয়ারে কইছি ফোন দিয়া, তাই আই তুমার লগে দেখা করতো। তখন তাই কইছে আইরো বাগানো, বাগানো গিয়া তাইর লগে দেখা কইরা আমি সারা গেরাম চক্কর মারি দেখি আমি আই আব্বা। আচ্ছা ঠিক আছে, তুমি আইছো তো তুমি গেরাম দেখতায় না, কিতা মাতো, তুমি আমার একমাত্র ফুড়ি। আচ্ছা যাও, যাও, আল্লাহ আল্লাহ, তুমি খেয়াল করি। জি আচ্ছা আব্বা। ওকে। ইয়া বান্ধবী, তুমি অতদিন পরে? কিতা করে, তুই বালা আছত নি? অয়। তোর দেখি যে পরিবর্তন অইছে, তুই দেশো থাকিয়া কিতা করে, লেখাপড়া করে উড়ে নিতে। আর দেশো আজকে লইয়া আমারে তুই ঘুরাইতে অইবে, আমরা সারা গেরাম আমি ঘুরতাম অইবো, বুঝছস নি? তোরে দেখিয়া আমার আজকে যে বালা লাগে। বান্ধবী, বাংলাদেশ আমার খুব বালা লাগে। আজকে কতদিন ধরি আব্বারে কইরাম দেশো লইয়া আইতা, দেশো লইয়া আইতা, কিন্তু কুনু চান্স পাইর না। ইবারকে সুযোগ পাইয়া আইলাম। তে হুন বান্ধবী, এখান কথা তোরে কই, আমরার যে ক্লাসমেট অকল আছিল না নি, ইতা সবটি কিতা করে, সবটি বালা আছে নি? আর কথা অইলো গিয়া, আব্বায় আমার লাগি দামান দেখরা। তোর যুদি কুনু জানা মতে কুনু বালা ছেলে থাকে, কুনু স্মার্ট ছেলে থাকে, তুই আমারে কইতে পারস, কারণ আব্বায় আমারে বিয়া দেওয়ার চিন্তাধারা করিলিছইন। না বান্ধবী, সবাই বালা আছে। আর দেশো তো ইলা স্মার্ট ফুয়াইন পাইতে কই থাকি? আচ্ছা, এরপরে দেখা যাইবো নে, অখন আয়, আমরা গেরামটা ঘুরিয়া দেখি তোরে লইয়া, আয়। What's up, man? ফুকির মাছ সকলটি মইজা একবারে মানষে নিলোগি। আর অখন আইছইন নি আপনে নিতা? আর ও ড্রেস পিন্দা আইছইন নি মাছ নিতা আপনে? বান্ধবী, তুমি কইলায় কিতা, সারিন্দায় বাজাইলো কিতা? বান্ধবী, গেরামর মানুষ অত বুকা নি? বুরকার কথা কইরা, বুরকা তো আমার আম্মার একটা আছে। লাগবো নি আনিয়া দিতাম নি? তা আগে তো কইলে অই যায়, আমার আম্মার বুরকা লইয়া আইরাম। অশিক্ষিত কুনানো। ও বান্ধবী, গেরামর মানুষগুলা খুব সহজ সরল, আমার খুব বালা লাগছে। আও গেরামটা ঘুরিয়া দেখি এই দুইজনে। তা বন্ধু, কিতা খবর? আর কিতা খবর, তো চলের কুনু রকম। কিতা পরীক্ষা উরীক্ষা দিলে লন্ডন যাইতে অইতো নায় নি? পরীক্ষা দিয়া, কতবার পরীক্ষা দিলাম, বুঝছো নি? আর ফুরুন্তর ফান্দো পড়িয়া টেকার টেকাও নষ্ট, আর আমার আইএলটিএসও তা বালা রেজাল্ট করতে পারছি না, আর যাইতে পারলাম না। ফুরিন রে বা, ফুরিন অইলো 3 নম্বর দুজখ ইগু, ইগু দুজখ। ফুরিন্তর মুখে আমি চউখে চাই না। আর ফুরিন তো ইতা বিস্কুর মাঝে মনে কয়, এগু মনে কয় অর্ধেক অর্ধেক বালা থাকে। এনে অখন আমি বিশ্বাস করি না। তো একটা কথা আছে না নি বা, ওই যেনে, "পড়িও না নারীর প্রেমে, করিও না ভুল, নারী হইল কাল নাগিনী, সর্বনাশের মূল।" ওটা কবিতা রে বা, আমি পারি না রে বা, যদি পারতাম তে গু ফুরি গুতারে দেখলাম না। আর আমি ইতা ডরাই, পাগল লাগান আমি ইতা ডরাই রে ভাই, ডরাই। তে কিতা তোর আব্বায় টেকা পয়সা দেইন নি তোরে? টেকা পয়সা দিরা গতিকে তো চলরাম। আর আব্বায় আমারে ইতা না তে কারে দিতা, আর কেউ আছে নি? আমার ভাই বা বইন কেউ আছে নি? তোর আম্মা কিতা করইন, বালা আছইন নি, চাচি? আছইন বালা মোটামুটি, বেমার সেমার তো, বেমার উনি না। তো অখন তো বয়স্ক বেমার, আর মানুষ দেখছি রে বা, সুখিত পড়ি গেলে বুঝছস নি, মানুষ বেমার অই যায় রে বা। মনে করলাম আজীবন কষ্ট করলা বুঝছো নি, সুখো পড়ি গেছইন, সুখো পড়া বাদে বেমার। তোমার আম্মার লাগি দোয়া করিও রে বা, আর আমার আব্বা নাই রে বা, ছোট থাকতে আমার আম্মাও মারা গেছইন, বুঝছো নি? আমি বড় অভাবো লাত মুখো খাইয়া রে ভাই, আমি বড় অইছি বন্ধু। বড় কষ্ট লাগে, ফ্যামিলি চালাইতাম পারাম না। এদিন আত পাও জ্বালাই দি, এদিন উঠিলো লেট অই কিছু করি, আনা খাইয়া ঘুমাইছি, এক গ্লাস পানি খাইয়া। ইয়া, তুমি অইলা আমার কইলজার বন্ধু, তোমার যদি কুনু সমস্যা আমারে কইতায়, বাড়িত খাইতা পারো না, আমার বাড়িত আইবা, সমস্যা আছে নি? বন্ধু, একটা নিজর গেছে নিজর দরাত খাই না নি, যাইতাম তো আমি তো সব সময় তো তুমরা বাড়িত তো খাই, মাসর মাঝে 25 দিনও তুমরা বাড়ি। নিজর টেকা দি খাইতাম। ইতা কওয়া লাগতো না, ইতা কইন নি, কাইলা করলে কইতা নি ইতা? আচ্ছা বন্ধু, যো করি না খানি, আজকে বিকেলে যাইনু বাজারো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। এরা আমরার গেরামর বড় ভাই এনো। ও, বন্ধু, এরার কথা মাতছিলাম। ও, এরার কথা মাতছিলাম। জি, জি, এরার কথা বন্ধু মাতছিলাম। ও, তাইন আইছে মনে হয় আমেরিকা থাকি, নাই? আমেরিকার না কানাডা থাকি আইছো? আমেরিকা থাকি। আমেরিকা থাকি। বন্ধু, তুমি অথচ খুব সুন্দর মাতলায়। আর অনকে দেখি তারার দিকে খালি কুতানি কুতানি মাতো। না বন্ধু, আমি মহিলা দেখলে তো বুঝছো না, আমার তুতানি আইও, বুঝছো নি কিতা কইছি? তুতাইও না, তুতাইও না, হুনো। ডরাই তো। আমি তুমারে কই, মহিলা দেখলে তুতাইলে অইতো না। তুতাইলে তারা কইবো, তারা তুমি কুনতা বুঝো না। বুঝছো নি? স্ট্রং মাততে অইবা। একটা সুন্দর, সুন্দর, সুন্দর বন্ধু। তুমার নাম কিতা? বান্ধবী, এরার নাম কিতা? নামখান আমারে কস না নে। সবর আলী, সুরত আলী। ও, বুঝছি। দেখতে তো খুব ভালাউ লাগে তারারে, না নি? তারা কিতা লেখাপড়া করে নি? আমি আর কি পড়ালেখা কিতা, ও অল্প অল্প আর কি পড়ছি, বুঝছি না? তুমার এই বান্ধবী, জানি। এই, ইগু সিধা না কিতা? না, তাইন সিধা নায়। তাইন গেরামর খুব ভালা একটা ফুয়া। তাইন মহিলা দেখলে খালি তুতলায়। ঠিক আছে, আফায় তাইন ঠিকও কইছইন, আর ঠিক আছে। আর মাতা লাগতো না, তাইন তো কইয়া দিলাইছে। কইয়া দিলাইছে। আর মাতা দরকার আছে? ঠিক আছে, তো কিতা তুমি বন্ধু, তুমরা কতদিন থাকবায় দেশো? আছি 1 মাস। 1 মাস? ঠিক আছে, মাশাআল্লাহ, মাশাআল্লাহ। আচ্ছা, ঠিক আছে, কই যাইতায়? আইছি গেরামটা ঘুরিয়া দেখতাম। তে ঘুরিয়া দেখো, সময় হইলে আমরা লগে লস করে লাভ নাই, যাও, ঘুরিয়া দেখো। যাও, ঘুরিয়া দেখো, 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 ঘুরিয়া দেখো। এ বন্ধু, ওট লাগু তোর ভালা লাগছে নি? ভালা লাগতো কিতা বন্ধু? আমি কলেজো গেলে লাইন ধরে না, ধরিলাইন ফুরিন্তে ফুল দিয়া। ফুলর দোকানো গেলে দেখা যায় ফুলর দাম বাড়াইলায় ফুরিন্তে। আর তুমি কইরায় বট লাগবো আর হগু হগু। তোর গু বন্ধু, তোর তো অবস্থা ভালা রে বা, তোর তো টেকা পয়সা আছে, মানি ব্যাগর বা বাপর টেকা দি বেটা ফুটফুটি করে তো, আর আমার তো নিজর তো নাই, খাটাইয়া টেকা রুজি করতে বহুত কষ্ট, টেকা খরচ করতে হাটো ধরিলায় আমার। ঠিক আছে, ওর তো গা দিলাইলাই। চলো কার টেকা দি, চলো তো আমার টেকা দি, আর অনকে আমার গা দিলাই জাগা মতো নাই নি। খুঁটা দিও না। তুমি হুনো, টেকা যত আছে না নি, ফুরিন্তর অইয়া কোনো সমস্যা না, টেকা নাই, কিচ্ছু নাই। আচ্ছা, আচ্ছা, বন্ধু, চলো, আর চলো, ভালা লাগছে। ব্যবস্থা করিয়া দিম না আমি। আচ্ছা, বন্ধু। এটা তো মাস্টার। গাঁওটা দেখিয়া চক্কর দিয়া এই তো গ্রামটা। ফুরিরও খবর নাই, আর আমারে লইয়া আইছে পাগল করি, গাঁওত কারেন্ট বারেন্ট থাকে না। আমারও কিতা বেটি ভাই, তুমি অত লেটে পাইতো না আইলা, কোন সময় গেছো, আইলা কোন সময়? আব্বু, সারা গ্রামটা ঘুরিয়া দেখলাম বান্ধবীরে লইয়া, ও আমার বান্ধবী। কিতা বেটি, ভালা আছো নি? জি অয়। ঘরো যাই আব্বা। আচ্ছা, যাও, ঘরো। তুই যে পাইতো না, আরো লইয়া আইছে তো। তো আরাম আয়েশর জীবন তো ইয়া লইয়া। আসসালামু আলাইকুম চাচা। ওয়ালাইকুম আসসালাম। ভালা আছো চাচা? আছি ভালা। তুমি? আমারে চিনছো না চাচা, আমি নাইম বা। ও, ভাতিজা নাইম, ও, তুমারে খবর দেওয়া হইছিল। জি, জি। আচ্ছা, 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 ভাতিজা, মনে গাঁওত আমার ফুরিরে লইয়া আইছে, বুঝছো নি? কিতা কইতাম তুমারে, আমার রাগে আটের না। আমার ই আরাম আয়েশর জীবন তো আমার লইয়া আইছে গ্রামো, গ্রাম বলে তো, গ্রামো ঘরও নাই, অন আরো কোনো বাড়ি এখান ভাড়া লইছি, 30,000 টেকা 1 মাসর লাগি, বুঝছো নি? অনে বেটাও দেয় না। তা যা কষ্ট মষ্ট করি ফুরির আফসোসটা মিটাইলাই। অন রে বাবা, আমি আনছিলাম তুমারে দরকার। দরকার বলতে ওটা ফুরি তো শিয়ান অই গেছে। আমার ফুরি গুতার লাগি স্মার্ট দেখিয়া গ্রামো ধনী অইতো, বুঝছো নি? একটু দামান তুমি যেলা পারো দেও। ও চাচা, দামান যেনে কইরায়, দামান তো ইতা চাইলেও মিলে, শো শো দামান। অইলে তুমরা লাগা American family, smart family, তুমার ফুরিরে বিয়া দিতায়। মানে যেছা দামান আইনা দিলে তো অইতো না। বাদে কইবা ভাতিজায় বাদ দিলাইলো। বুঝছো নি? বদনাম খাইলে বাদে মইরাও শান্তি পাইতাম না রে বাবা। অখন তুমি আমার চাচা, আমার কথা হুনো। তুমারে দামান গ্রামো দিতাম, গ্রামো তো শিক্ষিত আছে, মোটামুটি টেকাওয়ালাও আছে, ভদ্রও আছে, আবার অভদ্রও বেশি আছে। আচ্ছা, তুমি যেহেতু কইছো, আমি চেষ্টা করিয়া দেখরাম। তুমার লাগি তো, তুমার লগে মিলাইয়া গই দেখতাম অইবা। যেমনে তেমনে দিলে তো অইতো নায়, দেখরাম আমি। ঠিক আছে রে বাবা, চাচারে তুমি যেমেলা কইছো, ওমেলা অইতো, চাচার লেভেল অইতো, আর স্মার্ট ফ্যামিলি অইতো। আর আমি তো জানি বেটা, তুই গাঁওর মাঝে ঘটক থাকলে এক নম্বর সেরা ঘটক। তুই রে বাবা যেন আর দেস, ই বিয়া তুই করাইয়া দেস। আমার আশা থাকবো তুই আমার ফুরির বিয়াটা দিতে। বুঝছি চাচার কথা। আর একটা কথা রইছে, টেকা পয়সার বিষয়। তো টেকা পয়সার বিষয় চাচারে আমি থুড়া ইঙ্গিত দেই। হিদিনকু ও চাতল পাড়ে আরো সিলেটর ওবায়দি এক গাঁওয়ে দিছলাম বিয়া লাগাইয়া, সিলেট বড় সেন্টার অইছে বিয়া। তেউ টেকা আমার কত অইলো গিয়া, আগর দিন তারা ক্লিয়ার করার কথা আছলো, কিন্তু দামান্দর পার্টিয়ে বেইমানি কইরা টেকা না দিয়া তারা বুঝছে আমি কিন্তু কুনু ইনতন সিলেট যাইমুগি নি, তারা বিয়া আটকানি সেন্টারো গেছেগি। আর তারা তো চিনে না আমি যে নাইম, আমি গিয়া সেন্টারো গিয়া আটক অই গেছি। এবার দামান্দে কয় খো আর ভুল কইবার আগে আমারে আমার টেকা দে। ভাই, বেটা, তুই কামাই আর, তোর চাচারে কিতা হউ তুলনাত দিলে কিনা? না, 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 মনো করাই দিলাম চাচা, ভুল অইছে। চাচায় যদি অখনো চায় তোরে দিলাইমু টেকা, না, অখন তোর লাগতো না। চাচার টেকার লাগি চিন্তা করা লাগতো না। চাচায় তোরে টেকা দিমু নে ডাবলে ডাবল। তুই আমার ফুরিরে বালা একটা ফ্যামিলি দেখিয়া দে। আপনার ফুরির বিয়া কনফার্ম কইরা দিমু, বিয়ার আগর দিন আমার টেকা ক্লিয়ার করি দিবা। চেকে নিবে, চাচা। ওকে, ওকে। তো যাও, চা খাইয়া যাও। না, না, আমার কাম আছে। এমনি তো বুঝরা, না, ফুরার বাড়িত আইছি, চাচা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। 1 মাস লাগি আইছি ফুরার বাড়িত রে বাবা। বান্ধবী, আসলে গেরামটা আমার খুব ভালা লাগছে ঘুরিয়া। এখন এক কাম কর, কালকে আমরা সিলেট যাইমু নে টাউনো একটু বেড়ানিত, যাইবে নি লগে? আচ্ছা। আর এক কাম করিস, সুমিরেও কইস, তাইও জানো আইও, তাইর লগে আমার মনো করো দেখা অইযিবো নে। What is your name? Why? Miss Beauty, Africa, why you are? বান্ধবী, ও কি কয়? বান্ধবী, ইগুর ভাষা আমিও বুঝি না। ইয়া, বুঝি, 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 এলে। What? বান্ধবী, কিতা কয়? ইগে কিচ্ছু বুঝলাম না, আমারে বুঝাইয়া কছাইন। আমি নিজেও বুঝরাম না। বান্ধবী, হিগুরে লইয়া আমরা ইখানো মস্করা করলাম। অখন ইগে কিতা কয়, ইগুর ভাষা আমি বুঝরাম না। বান্ধবী, ইগে মরার কথা কইলো না বাঁচার কথা কইলো, কুন্তাউ বুঝলাম না। ইগে বাঁচতাম কইলো না মরতাম কইলো, কুনু আমরাও বুঝলাম না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আপনারা তো ইগর বাড়ি এখনো লইছইন না, বুঝছি, বুঝলাম। জি না, বাংলাদেশ আসলে সো অনেক বিউটিফুল, সো একটু ঘুরিয়া দেখলাম আমি। সো সো মারে, অনেক বিউটিফুল, ইতা বাংলাদেশ তো সুন্দর। এখন যেন কিতা আমেরিকার কালচার লইয়া আইছো না কিতা? হ্যাঁ? আর তুমার কিতা ঘর বাড়ি নাই নি? না, আমারও তো ঘর বাড়ি আছে, আমি আমার বান্ধবীরে সময় দিয়ার। সময় দিতা বালা কথা বুঝছি, এমন সময় দেওয়াত যাইও না যে সময়ে সমাজ নষ্ট অয়। ভাই, আপনে অউ কিতা কইন? সমাজ কেনে নষ্ট অইতো? আমি বাংলাদেশ ঘুরিয়া দেখরাম, গেরাম আমার খুব ভালা লাগে, এরলাগি আমার বান্ধবী লইয়া আমারে বার অইছে গেরাম দেখাইবার লাগি। আপনে কুন কথা কইলা? না, আমি কথা কইছি, আমার কথা কওয়ার মিনিং আছে। দেখো চিন্তা করিয়া, ইটা তো আর আপনার আমেরিকা নায়, আপনে তো কইছলা আমেরিকা থাকি আইছইন, ইটা আপনার আমেরিকা নায়, খোলামেলা পোশাক পরিয়া যেনে চক্কর চাক্কর দেয়, বুঝছইন? ইটা অইছে বাংলাদেশ, পবিত্র মাটি বাংলাদেশর, বুঝছইন? এখন যে আপনারা চক্কর দিবা, দুগু ফুয়ায় দেখবো, তিনগু ফুয়ায় দেখবো, দেখিয়া খল লইবো, খল লইলে কিতা অইবো? তারা নষ্ট নায় নি? এর কারণে ঘুরাইলিছো, ঘুরিয়া দেখিলিছো, বালা কথা, যাইতায় ই করো। ই আস্তা দিন যদি রাস্তাঘাটে খালি চক্কর দেও, তো ফুয়াইন্তর আকর্ষণ যাইবো তুমার তান মুখা। ভাই, দেখউক্কা, আমরার আমেরিকা যেগুলা পরে না নি, গেঞ্জি প্যান্ট ওইগুলা নায়। আসলে আমি বাংলাদেশি কালচারে আমি ড্রেস পইরা আইছি ভাইয়া, বুঝছইন নি? আপনে ইলা আমারে ইনসাল্ট করবা না। আমি তো ইখান মানছি, ঠিক আছে। আঙ্কেল, ওকে। ই তুমি চিন্তা নাই রে, ইতা তুমি চিন্তা না, ইতা আমেরিকা থাকি আইছইন বাংলাদেশে, বুঝছো নি? আচ্ছা ভাইয়া, আমরা এখন যাইগি। ভালা থাকউক্কা। না, অসুবিধা নাই, আমি তো ইনো আটকাইয়া রাখছি না, আমি আমার কওয়ার কারণে আমি কইলাম, বুঝছো না? এরপরেও ভাই, আপনারে আবার কইরাম, আপনার ইলা কওয়া অইছে না, আমি অউ গেরামরও ফুরি, অউ গেরামরও মেয়ে আমি। বুঝছি, আপনে অউ গেরামর ফুরি অইলা করি কিতা অইলো? আপনে তো আর ই গেরামো থাকইন না, অত নতুন আইছইন হিসাবে। আর অউ ভাই, আমেরিকা গেছি বেশি নায়, মাত্র 5 বছর অইছে। অউ গেরামো ছোট থাকি বড় অইয়া গেছি। ই কালচার এখনো ভুলছি না, সবটা মনো আছে আমার। ই কালচার এখনো ভুলছে না, তে ইমেরা গাঁও চক্কর দেও কিতার লাগি বন্দে বন্দে? আপনার লগে মাততে মনে হয় পারতাম আমি কই, অউ যে একটা কথা আছে না, যে উচিত মাতো বাত নাই আর দুয়ারেদি পথ নাই, উচিত মাত মাতিলে চলে আমি বালা নাই। যাউক্কা গি। কিতা বে বান্ধবী, তুই কুনতা কস না, এত মাত আমার সামনে মাতের। হ্যাঁ? বান্ধবী, তুই তারে দেখতে যেলা মনো করি ইলা নায়। আসলে হেও তোর লাখান বড় লোকর ফুয়া, তার বাপও থাকে আমেরিকা। হে ফুরিন দেখলে টেঙ্গা টেঙ্গা মাতে, হারন অউ তার বিষয়ে পড়িয়া আছে, হা, ইয়া বেকা অই গেছে। বুঝছি। ফেমে কথা মনে লয় করছিল, আর ফুরিরে ফালাইয়া গেছে গি, এর লাগি মানে ইলা মাতে, ফুরিন্তরে দেখলে তার আর সহ্য অয় না। অখান না কিতা? হ্যাঁ। আচ্ছা, ইয়ো যাইগি দেনে, রইদ লাগের। পিরিতি শিখাইলা রে বন্ধু, পিরিতি। বান্ধবী, যে রইদ উঠছে আইজ। ভালা আছইন নি? জি অয়, ভালা আছি। আপনে ভালা আছইন নি? জি অয়, আলহামদুলিল্লাহ। ও বান্ধবী, অখন তুই যাগি বাড়িত, আমি আইরাম বাদে। ও কিতা তে, তুমি আমারে বিদায় দিয়া, তুমি না থাকতায় কেনে? না, তাইন দিয়া তা সবুজ সবুজ দেখাইমু কি, ফেনা টেনা, ফুল টুল লতা দেখাইমু, আর বিভিন্ন কবিতা আছে আমরার। ওটা কি? এক কাম করো, যাওগি তুমি, আমি আইরাম বাদে। আচ্ছা, আচ্ছা, যাউক্কা তে। যাওগি। টাটা, আচ্ছা। আফা টাটা। তোমার বান্ধবীরে বিদায় করিলিলা, বিষয় কিতা আমি বুঝলাম না। আপনে বিষয় বুঝলা না, কিছু কিছু জিনিস চোখ বায় চাইয়া চকুর ভাষা বুঝিয়া পড়িয়া বাদে গিয়া বুঝা লাগে। তখন আপনে কিতা কইন ইতা বুঝলা না, বান্ধবীরে সব জিনিস শেয়ার করইন না। ঠিক আছে, আপনার ভাষা আমি বুঝছি, ঠিক আছে। আমারও মন মন খেয়াল, আপনারে আমার কইতাম মনর কথা কি কইতাম, আমি মন থাকি বার করিয়া কইতাম পাররাম না, কিন্তু আমি ডরাইরাম আপনারে দেখি দেখি, কিন্তু আমি তোমারে খুবই ভালা লাগের, কিন্তু আমি তো গরিব মানুষ, বুঝছো নি? আপনে আমারে ভালা পাইবায় নি? ও ভাই, হুনউক্কা, কিছু জিনিস আছে, মানে, মন থাকি কওয়া লাগে না, চকুর ভাষা দেখিয়া বুঝা যায়। আর আমারও কিন্তু আপনারে দেখিয়া খুব ভালা লাগছে, প্রথম দেখাতেও আপনার প্রেমে পড়ি গেছি আমি। ঠিক আছে, ঠিক আছে, ঠিক আছে, আমারও খুবই ভালা লাগছে, কিন্তু আপনে তো আমারে ছাড়িয়া তো যাইতা নায় কুনুদিন। জি না, যাইতাম না। সোনার মাই গো। তোমারে দেখে নি। আমেরিকা থাকি আইছইন বাকি। স্বপ্নেও দেখি। আমি তো মনে মনে ভাবছিলাম, আতর আলী চাচা যেলা কইছলা, 50-60 হাজার টেকা তো মিস নাই। অখন দেখা আমার রিজেকও ফিফড়া। কি জাত সুন্দর প্রেম করে, আর ইগু তো কুনু লতপত নাই বেগুল দেখি। আমি তো আমার অত বড় মিশন আচ্ছাড়া অইবার তো না, ফেস একটা লাগানিও লাগবো। তুমি আমারে কুনুদিন ভুলিও না। জান থাকা সত্ত্বে আমি তুমারে জীবনেও ভুলতাম না। কেনে, তুমি আমেরিকা গিয়া তো ভুলিলা, তুমার আব্বার তো বিশাল সম্পত্তি, বুঝছো নি? সম্পদ বিষয় নায়, ভালোবাসা এমন এক জিনিস নায় নি, সম্পদে আটকায় না। মন যুদি পড়ি যায় মনর লগে, তাইলে ভালোবাসা সুন্দর অয়। ঠিক আছে, ঠিক আছে, ঠিক আছে, এর লাগি আমি তুমারে, কিন্তু আমি দেখছি আপনার খালি আমি মন দেখছি, চলাফিরা আমি দেখছি আর কি, খুবই তুমার চলাফিরা খুব ভালা লাগে। আমি হালকা কি তুতাই কিতালি জানো নি, মহিলা তো আমি জীবনর ফার্স্ট দেখা অইছে তুমার লগে, প্রেম অইছে আমার। তুতাইও না, ঠিক আছে। অখন I love you কও তে আমারে দেখি হুনি চাই। জান, I love you জান, ও জান, I love you. সুন্দর করি কও, I love you জান। I love you জান, জীবনর ফার্স্ট কইছি আমি, আর কেউরে কইছি? দিয়া ভালা লাগে। I love you two জান পাখি। ও জান, আমার কইলজার অর্ধেক তুমি। কিন্তু তুমার আব্বারে ডরাইরাম আমি, যুদি মারইন উরইন, কিন্তু আমার তো আগা মাথা কেউ নাই, কেউ ফিরাইবার কেউ নাই। তুমি কিতা করো বাবা? তুমি তো আছি ভাই, আল্লাহর রহমতে ভালো। ভালো আছো? হ্যাঁ। সংসার অবস্থা কিতা? জানি কি ভালো জানি। ফুরির নু বিয়া লাগাইছি, রায়বারে করে কইছিলাম এলাকার দিকে ভালা এগু দামান দেখিয়া দিতো। ভালো। কিতা বেটা? ইয়া, ওই যে উকিল সাব আইছইন। কিতা রে বাবা, কছাইন? আস্তে কইতাম না জুরে কইতাম, শরমর বিষয়। তাইলে তো আস্তে কও, চাচা রে, চাচা, বুঝি। তুমার ফুরির বিয়া ঠিক করলায় না নি? কইলা না আমি দিতাম দামান মিলাইয়া। ওই, ওই। তুমার ফুরিও যেন সুরত আলী বা মা নাই, বাপ নাই, বংশ নাই, যার উল্টাইলেও নাই, পাল্টাইলেও নাই, কিচ্ছু নাই। ওগুর লগে দাদা কি জাত সুন্দর ইটিস ফাটিস করের বন্দর মাঝখানো বইয়া। ও আমার ফুরির তুমার ফুরি। ওর লাগি ফুরিরে আমেরিকা থনে লই আইছি নি, দেশো বিয়া দিতাম। কুনানো বেটা, আমার ও বন্দর মাঝখানো। আচ্ছা, বাদ দে, ঠিক আছে। ও আজকির মিয়া, একটু তো আমার লগে আও, আর খালেদ মিয়া আও। ইয়া, কাম অন, কাম অন। ও, অনো কামান মারতায়, ভাতিজারে কামান মারতায়, অনো মারতায়, come on. Yes, hey, come on, come on. কিতারে পুত, তোরে আব্বায় লেখাপড়া করাইছলাম, ওটা করবার লাগি নি, আমার চউখে দেখার লাগি। আর এই বেটা, তোর বাড়ি কুনানো? তুই আমার ফুরির লগে ও গেরামর চাচা, ও গেরামর বাড়ি। আব্বা। তুই এই যে এই ফুয়ার আত ধরলে কেনে? ও আব্বা, আপনে তো আমারে দেশো লইয়া আইছইন বিয়া দিবার লাগি, তানরে দেখি আমার খুব ভালা লাগছে। চুপ! কুত্তার বাচ্চা, আমি বিয়া দিবার লাগি আমি রায়বার দেখরাম, তুই প্রেম করবার লাগি এনো নি, ও ফুয়ার লগে তো ওগু তোর সমানে নি। এই, ইয়ো, ইয়ো, পুলিশ ফ্ল্যাগ। আরে তুই ফ্ল্যাগ দে, বালাইলা দে। ফ্ল্যাগ। চল, জান, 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 ও জান। ও ভাই, এই! Flag, please, flag. ও ভাই, ভাই, না রে ভাই, ও শোনা, ওই রে ভাই, না রে ভাই। Flag, flag, flag. ও জান। আমার জান মারিলি রে। আরে শিক্ষা দেও, আমার ফুরির লগে কিলা প্রেম করে। ছোট লোকের বাচ্চা। ও আব্বা, আমি পরে ছাড়া বাঁচতাম না রে বাবা। বাড়িত আয় বেটি, দেখ মনে কে কারে ছাড়া বাঁচে। ও আব্বা, ও আব্বা, তুমি বাইর ভাঙাইলি না তারে রে বাবা। আমার জান খানটা ভিক্ষা দেও রে বা। আমার জান খানটা ভিক্ষা দেও রে বা। আর বাইরো না রে বা। আমারে কো কামান কইলাম, মনে একটা কামান মারো। ভিক্ষা দেও রে বা। বুঝছি, কামান মারো। ও জান, আমি প্রেম করছিলাম না, প্রেমটা করলাম, আর এত মাইর খাইরাম, কিন্তু মাইর খাইছি তে আমি দেখিয়া দিমু জান। ও জান, এত মাইর দিছে জান। এ ভাতিজা, কথা কলা পারস না মানে, কলা খাইলাম নি। পারতাম না, গাছ, আসো রে আমারে। খাসত তো লাগে, খাপ না। আর দে। এ আয়। এ হুন। ডেইলি তো বড় টেকা ও, সবুর আলী ভাই, তুমি দেখা যায় না, তোমার বিয়া ইবার কি? কিতার বিয়া? কাইল তোমার বিয়া কেন জানো না নি? কিওর? তোমার বিয়া অইলে গাও যেন বাড়ির আতর আলী চাচার ফুড়ি লইয়া যেন তাইন আমেরিকা তনে আইছইন, ও ফুড়ির লগে, আমেরিকান ফুড়ির লগে তোমার বিয়া কাইল, তোমার আম্মার লগে মাততে ওকে করিছে। না, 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 তুমি আমার আম্মার লগে মাততে ওকে করছো, তো আমার তো জানানির দরকার আছলো। আমি টেকাআলার ফুয়া অইলাম করি, আমি কিতা আরো টেকাআলার ফুড়িরে বিয়া করতাম? হ্যাঁ? আর হেগু অইছে আমার বন্ধুর প্রেমিকা, বুঝছো নি? ইনো আমার ইগুরে আমি জীবনে বিয়া করতাম পারতাম নায়, আমার বন্ধুর লগে আমি বেইমানি করতাম পারতাম নায়, বুঝছো নি? লেভেল একটা জিনিস আছে না নি বা, তোমার আর তাইর লেভেল এক। তোমার আম্মার লগে মাতাতে তোমার আম্মা যে খুশি অইছইন, কইছইন, "ফুড়িরে আমি চিনি, ফুড়ির বাপরে আমি চিনি, তা বালা বংশর।" তার ব্যাকগ্রাউন্ড যে লাম্বা বা, তার ব্যাকগ্রাউন্ড। ইনো তুমি কুটুমিতা কইলা, তোমার লাভ অইবো, ক্ষতি অইতো নায় রে বা। আর এছাড়া আমি তোমার গাঁওর ফুয়া, তোমার ক্ষতি আমি করতাম না, লাভ করমু ছাড়া। আর তোমার ও যে বন্ধু কইলা, বন্ধু মনে কষ্ট হইতো না। তোমার টেকা আছে, তাইলে তোমার বন্ধু আছে। তোমার যেদিন টেকা নাই, বন্ধুও নাই। তেল থাকলে গাড়ি চলে, তেল ফুরাই গেলে গাড়ি চলে না, স্টার্ট বন্ধ হয়ে যায়। ইখান বুঝো না কেনে তুমি? লেভেলে লেভেলে এক, লেভেল লেভেলে এক অইলে ফানু কুনবায় দিকে পড়বো? আর ব্যাকগ্রাউন্ড যে লাম্বা, আমি লাম্বা দি কিতা করতাম? আমার ইতা দরকার নাই। আর কিতা কইলা? আর আমার বন্ধু, আমার বন্ধু অইলো আমার জানর বন্ধু, বুঝছো নি? গরিব অইলে কর কিতা অইলো, আমি তারে সাহায্য করি চলি, ওর লাগি আমি কইতাম নি ওটা? আর তুই কইরে আমার বন্ধু ইতা টেকা পয়সা খার বিদায়, বা হে হে মারাই না, আমার কথা হুনো। তোমার বন্ধু বন্ধু যেন করতায়, আমার কথা কেন বুঝো? তোমার বন্ধুরে ওখানে এমন বাদাম দিছি, আমরা ইংলিশম্যান আজকের পাইছি না, তো নাম করা গুন্ডা, ইটা প্ল্যানিং ফ্লো করিলা। ওখান কিবা আইসিইউর ভিতরে, বাঁচতে উঠতো না, বুঝছো নি? আর এখনো চিন্তা করে দেখো, তোমার লাভ আছে। কিতা কও, কিতা কও? ও সোনার ভাই, কিতা কও? আমার বন্ধু তো কিচ্ছু হইব না নি। না, হে মুখে ঠিক জ্বালানো ছুটে ফেলাই। আমার বন্ধু কইলজার বন্ধু। হে? আমার বন্ধু কে মারছে? তোমরা মারছো নি? না, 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 জ্বালানো ছুটে ফেলাই দিবা, আমার বন্ধু লেগেছিল বলে। কোথায় মারবো? কে ভাই, আয়। ই কিতা? কিতা দাদা, বড় রে, ও সোনার মাই। কল দেখা রং নম্বর গেছে কি রে? পুরা বেদাগার। দিলা মাছ লাগাইছিল, মারিবা লাগলো নে। এ অত খারাপ। ইয়া, বাবা। আমি আনবা। কইলো কিতা বন্ধু? বন্ধুরে নিয়া আইসিইউত ঢুকাইছে না নি? ওরকে তারে ধরতে হলে ঠেং টুং বাইঙ্গা। তারে নিয়া আইসিইউত ঢুকাইলাম নে। আর আমার বন্ধুরে বার করলাম না। আচ্ছা, আমার বন্ধুরে লই আইতাম কে? রুজি, ও রুজি, রুজি, আমি আর বাঁচতাম নায়। ইয়াল্লা, তুমি আইছো নি দেখা করার লাগি, কিতা অইছে তোমার? জান, আমারে যে মাইর দিছে, আমার ইয়াল্লা গো আল্লাহ। কান্দি মরা করি লইছে। কিতা করতাম, আমি তো পারছি না ছুটতাম, আব্বার হাত থাকি তোমারে যে ফিরাইতাম গিয়া। জান, আমি যেখান কই ওখান তুমি রাজি অইবায় নি কও? ওই, রাজি, রাজি। তোমার বাপ বাইচ্চা থাকতে জীবনে অইতো না, আর যে মাইর দিছে। ও, ইয়াল্লা। এক কাম করো, হয়তো পুকুরি পার আছে, কোনো দেখা কইরো। আচ্ছা, কোন বেলা আইতাম গো? বাইঙ্গিয়া, আধা ঘন্টা পরে আইও তুমি। আচ্ছা, আইবো। বাইঙ্গিয়া আইও। আমি আর বাঁচতাম না, জান। না, আমি আছি, জান, তুমি মরতায় না। আচ্ছা, যাও। আইরাম আমি আধা ঘন্টা বাদে লুকাই। ইয়াল্লা, আব্বায় নি দেখিলাইন। কুনু সুরত লুকাই আছি, বাবা যাইগি দিনে। আমার জানে কিবা বার যায়, আরো জানে ছটফটি করের কিবা, আমার জানোর আমার লাগি। কবিতা গাইছে। ও জান, তুমি মনো পড়ত নি? তুমি আইছো নি? ও মাই, ও মাই। বড় কষ্ট করি আব্বারে লুকাই আইছি, বুঝছো নি? তোমার আমি ডাকিয়া আনছি, ওখানো লাগিও। আমি যে পিঠা খাইছি তোমার বাপে, তোমার ভাই আনছে, চামচা আনতে আমারে যে মাইর দিছে, এখানো আনছি তোমার আমি ডাকিয়া। আমি বাঁচতাম না। ডাকিয়া আনছো কইলাও তে? আমি বাঁচতাম না, আমি মারা যাইমু। তোমারে শেষ বিদায় আমি লইলাম তোমার গেছ থাকি। ই কিতা কও তুমি? তুমি যখন আমার লাগি মাইর খাইছো, আমি তোমার লগ ছাড়তাম না। তোমার গেছে আমি বিয়া বইও আমি তোমার লগ ছাড়মু, বুঝছো নি? না, তুমি যাওগি। অখন হুনো, প্রেম ভালোবাসা তো তুমি একলা আমার লগে করছো না, আমি তো তোমার লগে ভালোবাসা করছি। অখন তোমার ভালোবাসা পাইতে গিয়া আমি যেটা ত্যাগ করা লাগে আমি ত্যাগ করমু, দরকার লাগে আমি আমার বাপরে ত্যাগ করমু, তো তোমার গেছে আমি বিয়া বইমু, বুঝছো নি? তুমি চিন্তা কইরো না। না জান, আমি যাই না জান, তোমার সুন্দর জীবনটা নষ্ট করার লাগি। না, আমার সুন্দর জীবনর দরকার নাই, আমার তোমার দরকার। তোমারে আমি আমার লাইফে না পাইলে আমি নিজেও বাঁচতাম না, তোমারে আমার লাইফে পাওয়া লাগবো। তো ওয়াদা করো, আমি যে একটা করমু সিদ্ধান্ত, তুমি রাজি? আমি রাজি আছি। তুমি কও কিতা চাইরায়, তুমি কইলাও তুমি। তুমি কান্দিও না ইলা, আর আমার কষ্ট লাগের, কও তুমি। কিতা চাও তুমি কও তে, কান্দিও না। কিতা সিদ্ধান্ত নিছো? তো কও, আইও নাইলে কাজী অফিসো যাইগি দুইজনে বিয়া করিলাই গিয়া। ইতা অইতো না, আমি সিদ্ধান্ত নিছি। কিতা, ইতা, ইতা কিতা? বিষ খাইয়া মারা যাইমু দুইজন। ইয়াল্লা, ই কিতা কও তুমি, বিষ খাইলিতায়? আমি তো কইলাম তোমার কথার মাঝে আমি রাজি আছি, তুমি বিষ খাইতে পারো না, বুঝছো নি? অত সুন্দর আমরা তো দুধ খাতিয়া বিষ বিয়া করি। আমরারে 6 মাস পরে নায়, 10 বছর পরে বা পারলে দুইজনে মারি লইব। আমরা সুখী যেবলা অইতাম পারতাম না। আমি সিদ্ধান্ত একটা নিছি। ই কিতা কও? না, না, তুমি বিষ খাইতে পারো না, আমি তোমারে চাইয়া বাঁচতাম না, তুমি বিষ খাইও না। না, আমি খাইলিমু। ই কিতা কও? এরে জান, তুমি যখন খাইয়া মরি যিবায়, আমিও তোমার লগে খাইলিমু। ই কিতা? সুরত আলী, বন্ধু, তো রুজি। ই কিতা? বন্ধু, এ বন্ধু, তোর কিতা অইছে? এই, বন্ধু রে, মাথা দেখা না বন্ধু। এই, রুজি, তো বিষ খাইছে। ইয়াল্লা গো, এখন আমি কিতা করতাম? সব দায়ী, সব দায়ী রুজির বাপ। আতর আলী, আতর আলীর কারণে, আতর আলীর কারণে আজকে দুইটা মানুষর জীবন নষ্ট অইছে। না, না, ইটা অইতো পারে না। বন্ধু, বন্ধুরে, তুই আমারে দিয়া কিলা গেলি? বইন গো, বইন গো, একবার চিন্তা করলে না তোর বাবার কথা? যত তোর বাবা অন্যায় করুক না কেনে, তোর বাপ তো। ও বন্ধু, তুই আমার কথা একবার চিন্তা করলে। ও বন্ধু, আমি অনকে কারে লইয়া বাঁচতাম রে? তোরে লইয়া কত স্বপ্ন, কত আশা আছলো আমার রে বন্ধু। না, আমার বন্ধু যখন তার প্রেমিকারে পাইছে না, হেও মরছে, তার প্রেমিকা মরছে। কার কারণে মরছে? মরছে আতর আলীর কারণে। আমি ইটা শেষ দেখিয়া নিমু। আমি অনকে যাইমু, অনকে যাইমু। তারপরে গিয়া মামলা করমু দরকার লাগলে। ইটার সমাধান অইতে অইবো। ও বন্ধু। না, অনকে যাইমু। আমার আতর আলী কই? ফুড়িগুতা কই গেল? সকাল তনে ফুড়িগুতারে তুকাইয়া পাইলাম না। ঘরো খালি। কালকে শাসন হয়। চাচা, ইনো বইয়া টেনশন করইন না বা। না ভাতিজা, আমার ফুড়িগুতারে পাইরাম না সকাল তনে। সকালে গেছিল বারইয়া, বুঝছো নি? আমি দোয়ার লাগাইয়া তো রাখছিলাম, আমার ফুড়ি গেছে বারইয়া, কেমনে কইতাম পারি না। অখন ফুড়িরে আস্তা ই দেশ তুকাইছি, মানুষও লাগাইছি, আজকে দিও পাঠাইছি চাইরো বায়দি, বুঝছো নি? আর তুমারে তো আর পাইছি না, কইতাম না। তুমি যখন আইছো, আমার ফুড়িগুতার কুনু খবর জানো নি? দেখলায় নি কুনু পাঠানি? দুঃখর খবর কিলা কইতাম রে চাচা। কিতা বেটা কইলা, ঘুরাই পেচাই মাতছ না, কইলা কিতা অইছে? আপনার ফুড়ি আর সুরত আলী তো তারা বিষ খাইয়া মারা গেছে। ইতা কিতা কইলে বেটা? কুনানো বে? ও তো চাচা। চল। চাচা, হ্যাঁ? চাচা, তুমি কামটা ঠিক করছো না। আরে ভাতিজা, কিতা অইছে? এ আবার কিতা কয়? তুমি কামটা ঠিক করছো না, চাচা। কিতা রে ভাতিজা, ক, চাচারে ক। তোমার কারণে, তুমি আমার বাপর সমান। বুঝছো নি, এর কারণে তোমারে কুন্তা কইতাম পারি না, চাচা রে বা, আমার বিবেকে বান্ধে রে বা। কিতা রে বাবা, ক রে বাবা, কিতা অইছে রে? তোমার কারণে আজকে আমার বন্ধু নাই রে বা। আমি আবার কিতা করলাম বেটা? আমি তো আমার ফুড়িরে সামান্য যা শাসন করছিলাম বেটা। অখন ই কাম করবো করি আমি যাইবা কইতাছি নি, কোথায়? তুমি চাচা, তুমি টেকার লোভো পড়িয়া, বুঝছো নি? দিন দুনিয়াই ভুলি গেছো। তুমি তোমার ফুড়ি, লাখ টেকার ফুড়ি তোমার। তুমি গরিবর ফুয়ারে দিলে কিতা অইলো নে কওছাইন? তুমি আর আমার ওখান থাকো, তুমি দিলে কিতা অইলো নে? তোমার কারণে, তোমার একটা ভুলর কারণে আজকে আমার ওরে বাবা, কিতা করবে? আমি ভুল করিলিছি রে বাবা। আল্লাহর কসম করি কইরাম চাচা, আমি যেলাখান আইছলাম, বুঝছো নি, তোমার মুখা চাই আমার বাপর কথা মনো অই গেছে, বুঝছো নি, এর কারণে তোমারে কুন্তা কইতাম পারছি না। রে বাবা, তোর তো বন্ধু, আর আমার গেছে ফুড়ি, আমার ভিতরে হাতে রে বাবা, বুঝছো নি? আমার বন্ধু না, আমার কলিজার ভাই। চাচা কাইন্দো না, তুমিও কাইন্দো না বা, চাচারে কইরাম। তুমি বুঝিলিতা বিষয়টা, আসলে তোমার একটা ভুলর কারণে দুইটা জীবন আইজ পুরা নষ্ট অই গেল রে বাবা। রে বাবা, বুঝে রে। আর আপনারার মতো বড় লোক যেরা আছে, এরা চিন্তা করে যে আমি বড় লোকর ফুড়ি গরিবর ঘরো খাইবো কিলা। আসলে বিষয়টা ইলা নায়। আল্লায় দুনিয়াত সৃষ্টি করছইন, আপনার ফুড়ির রিজেক দিয়া দিছইন আল্লায়।